ธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน นักศีลนักบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ญาติโยมสาธุชน FC แฟนรายการทุกๆ รูปทุกๆ ท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายการทุกรูปทุกท่าน รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพตุ๊ลุงในวัง พระครูวิสิทธิ์ ศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำรายการนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้อากาศอึมครึม ก็เนื่องจากมีพายุเนาะ ลูกใหม่ อะหยัง คาจิกิ อีกอะ ก็ว่าอะหยังฮู้จ๋ำบ่ได้ละ ก่ำลังเข้ามาใหม่ บางท่านก็ อะหยังพายุ อะหยังดักปิ้ง ดักจื้อกื้อ มันก่ำลังมาเนาะ ก็จะได้ก็เตรียมรับสถานการณ์กั๋นเนาะ เข้าพรรษาก่ำลังมาได้เดือนเกิ่ง จะ 2 เดือนปู๊นน่ะ 12 เป็ง จะ 2 เดือน ก็ยังอยู่ในช่วงของหน้าฟ้าหน้าฝนอยู่ ก็อย่าได้ประมาทเนาะ อย่าได้ประมาท เปิ้นเตือน เฮาก็ฟัง ฟังแล้วก็ปฏิบัติต๋าม เปื้อป้องกั๋นอันตรายต่างๆ ตี้อาจจะเกิดขึ้น ก็โดยความเป๋นห่วงจากตุ๊ลุงในวัง ช่วงนี้ต้องขอประทานอภัย สุมาอภัยเนาะ ตางเฟซบุ๊กก็บ๊อบๆ แบมๆ หายพ่อง มาพ่อง บ่สม่ำเสมอ ก็ด้วยเหตุว่ามีก๋านมีงาน สุขภาพ ก็อย่างตี้ตุ๊ลุงได้บอกไป แก่ต๋นแก่ตั๋วมาก็ย่ำแย่ ตั้งแต่วันตี้ 10 ป๋ายเป๋นต้นมา เตรียมก๋านเตรียมงานมาจ๋นเถิงวันงาน ตั้งแต่วันตี้ 21 22 23 24 25 แต่ว่านี่ก็ยังมีงานศพอยู่ สภาพร่างกายก็อาจจะปรับบ่ไหว ฮับบ่ไหว ก็เลยบ่ได้มาปบมาปะกั๋นกับปี้น้องญาติโยมศรัทธาตางเฟซบุ๊ก แต่ว่าตางเสียงมีตลอด บางวันก็อาจจะเป๋นเทปรายก๋านมาเนาะ ก็จะใดก็ต๋ามติดต๋ามฮับฟังเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไปเนาะ ก็วันนี้ เข้าสู่หัวใจ๋รายก๋านเหียก่อน ก็เดี๋ยวต๊ายรายก๋านก็ก่อยมาปบมาปะอู้จ๋ากั๋น ก่อนอื่นก็ขอน้อมต้อนฮับทุกท่านตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็มีโยมสุพิน สุพินวิริยา แล้วก็มีโยมแม่อุ๊ยน้องแฮกเกอร์ มีโยมจิตรชบา แล้วก็มีโยมปี้อ้ายยุทธนา จังซอ หางดง มีจากวังพญานาคแม่เลน แม่แลน นอกจากนั้นก็มีต้านเจ้าครูบาสิริภูมิเน่อ ขอถวายก๋านต้อนฮับตวย โยมสลินทิพย์บุญเลิศ ปี้หนานอี่สมเตปิน ปี้หนานอี่สมเจ็ดสี ขอบพระคุณนักๆ เน่อปี้หนานเน่อ มาจ้วยก๋านจ้วยงานตี้วัดตลอด ทั้งแรงกายแรงงานแรงปัจจัย วันงานตุ๊ลุงก็อยู่ตวยกั๋นจ๋นเสร็จงานเถิงจะปิ๊ก อันเนี้ยฮักกั๋นแต๊เนาะ อยู่ตวยกั๋น ก็ขอบพระคุณทุกๆ ท่านตวย มาฟังกั๋นต่อในเรื่องของแปะคำ พระธรรมเตสนาปื๊นเมืองเหนือ ตี้ได้นำมาเตสน์เตสนาหื้อกับญาติโยมตังหลาย ขึ้นสู่ยังผูกตี้ 11 ยังบ่ตันเสด็จเตื้อ ค้างแหมต๋อน วันนี้จะจบผูก 11 ต๋อน 2 หรือไม่ก็เอาเวลาว่าเนาะ เวลาก็เวยป๊อบแป๊บป๊อบแป๊บล่วงเลยไป 10 กว่านาทีละ เรื่องราวของแปะคำในต๋อนก่อน ก็มาเถิงยังต๋อนตี้ ต๋อนนี้เทพบุตรองค์อมรินทร์พระอินทร์เจ้าฟ้าตวย ก็เถิงเวลาตี้จะต้องชำระสะสางกับพญาพันธุมติราช ตี้ได้กลั่นแกล้งโพธิสัตว์เจ้า หาตางจะก๋ำจัดเปิ้นโดยอุบายต่างๆ แต่ว่าโดยผู้มีบุญ โดยบุญญาธิการของเปิ้นก็บ่สามารถตี้จะทำอะหยังได้ โพธิสัตว์เจ้าสามารถปฏิบัติต๋าม แก้ไขสถานก๋ารณ์ต่างๆ ตี้เปิ้นสั่งมาได้ตลอด บัดนี้ก็กรรมเวรเข้าสู่ตั๋วเก่า ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว อันเนี้ยสำคัญเน่อ ญาติโยมตังหลาย ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ต๋อนนี้ตางเบื้องบนเปิ้นก็จะมาทดสอบเอาคืนนะ โดยเฉพาะหื้อตอบปัญหา แก้ปัญหา ถ้าแก้ได้รอดไป แก้บ่ได้โดน โดยเฉพาะแล้วปัญหาตี้เปิ้นถามไว้ หนึ่งไม่มีสอง สองไม่มีสาม สามบ่มีสี่ สี่บ่มีห้า เหล่าเนี้ย ซึ่งสุดท้ายก็ปุโรหิตนักปราชญ์ตังหลาย อำมาตย์ตังหลายก็หันว่าผู้ตี้จะมาแก้สถานก๋ารณ์นี้ได้ก็คงบ่มีใผป๊น โพธิสัตว์แปะคำ เขยหล้า เขยเจ็ดนะ ต๋อนนี้เยียะใดบ่จ้างเยียะ ป้อพญาจ๋ำเป๋นต้องไป และก็ได้ปันทนันไว้ หรือว่าได้หยังก็ เปิ้นฮ้องหยัง บนบาน ปักหลักปักนี้ไว้ว่า ใผแก้ปัญหา ใผจ้วยคลี่คลายสถานก๋ารณ์นี้ได้ จะมอบบ้านมอบเมืองหื้อเกิ่งนึ่ง แล้วก็หื้อเสนาอำมาตย์เนี่ย เพราะว่าใผก็ตึงไปแก้บ่ได้ สุดท้ายอำมาตย์ผู้ใหญ่ก็บอกว่า คนตี้จะแก้ได้ก็คงจะบ่ป๊นเขยหล้า ขอพระองค์ลองไปขอลอ ลองใจ๊อำมาตย์ไปบอกลอ หมู่เสนาอำมาตย์ก็ปากั๋นไป ต๋อนนี้เขยหล้าคือโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็ได้ท่าเนาะ ต๋ามภาษาเฮาได้ท่าได้ที ก็บอกว่า เออ ถ้าจะหื้อเฮาไปบ่ยาก ต้องแป๋งถนนจากบ้านเฮาเนี่ยไปเถิงวังปู้นเน่อ หื้อเลี่ยนเกลี้ยงเหมือนหน้ากองไจ ประดับจ้อน้อยตุงไจ แล้วก็เอาจ๊างเอาหยังมา เฮาจะไปจ้วย ถ้าบ่อั้นก็บ่ไป เนี่ย เปิ้นฮ้องว่า หัวเราะทีหลัง จะดังกว่า ป้อพญามีตางเลือกก็จ๋ำเป๋นต้องปฏิบัติต๋าม ในต๋อนนี้ก็ก่ำลังจะฮับเอาโพธิสัตว์เจ้าแปะคำ เปื้อเข้าสู่เขตพระราชฐาน เปื้อไปตอบปัญหาตี้เปิ้นมาลองภูมิ เรื่องราวจะเป๋นจาใด ขอน้อมเอิญเจิญจวนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแปะคำ ลำดับลำดาเถิงผูกตี้ 11 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรสธรรมเตสนา แปะคำ ลำดับมาเถิงผูก 11 ต๋อน 2 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา อะถะโข ราจา เมื่อนั้นพญายศใหญ่แม่นบ่มักใฝ่ปิญา ยังหน่อปุทธายอดซอย ผู้เป๋นเขยน้อยสุดป๋าย แสร้งอุบายแต่งใจ๊ เปื้อหื้อเจ้าได้มรณา ต๋ามปโรหิตาผู้เฒ่า หากบอกเล่าไขปัน บัดนี้เจ้าหอจันทิราช กลัวได้ความขาดเมือมอน ตุ๊กข์อาวรณ์เอาไม้ฟัง ขุนแควนใจ๊ทูลสาร ลวดมีใจ๋บานจมจื้น ปีติตื่นนำนา จึงมีอาชญาโปงขาด หื้ออำมาตย์รีบปน ตังหมู่คนไพร่ไตร พร้อมหน้าไขว่ญิงจาย รีบขงขวายแต่งสร้าง ยังตางใหญ่กว้างเปียงงาม ก๊วยอ้อยจามเป๋นถอย จ้อตุงห้อยใหญ่ใหญ่ ปลูกต้นไม้หลายจุสิ่ง ย่อมงามยิ่งหลายสี กันทะมีรสเร้า หอมตั๋วเต้าเอาใจ๋ หื้อคนในน้อยใหญ่ถือขันดอกไม้บุปผา ตังราจาเข้าตอก ยืนข้างขอกกองตางไห น้ำวางตั้งไว้ หื้อเมียนเหมือน หื้อเมียนไขว่เร็วปาน เถิงต๋าวันค่ำลาลงลับป่าดงดาน ก็หื้อนายกวานผู้จลาดนำจ๊างอาจมงคล ตังรีปนมากเต้า คนแก่เฒ่าญิงจาย บ่าวสาวหลายมวลมาก ออกไปจากเวียงใจ๋ กั๋นไปรอดแล้ว ก็หื้อเจ้าหน่อแก้วบุญมี กับนางสมสะหลีแว่นฟ้า คือนางนรราชธิดา ผู้มีลักษณะผาเสริฐ ขี่จ๊างเลิศไปสาร มีโยธาหารแวดเฝ้า คนหนุ่มเฒ่าญิงจาย แวดใหญ่ๆ หลายแหล่ แล้วก็แห่นำมา จากเก๊กหาดตูบน้อยเถิง ผาสาทซอยหอจันทน์ หื้อหน่อขุนทันต๋นเลิศแล้ว นั่งเหนือแต้นแก้วปันลังกา ส่วนเต้าผู้บ้านยศใหญ่ หายหม่นไหม้หมองขี ก็ไขว่าเต ต้านต่อเซิ่งเจ้าน้อยหนอ หลายประก๋านก็มีหั้นแลนา มัชฌิมยาเม สัมปัตเต กั๋นมัชฌิมยามมารอด เตวดายอดบุญนา อันขุนอินตายศใหญ่ หากแต่งใจ๊ตกปั่นก็เร็วปันบ่จ๊า ผากฏต่อหน้าบัดเดี่ยว แล้วจะเหลียวถามเล่าว่า ดูราต๊าวเจ้าปาลา อันว่าปัญหาแควบย่อ 10 บาทข้อความใน อันมาไขบอกเล่า เปื้อหื้อต๊าวเจ้าวิสัชนา คือแก้ปัญหากล่าวจี๊ หื้อแจ้งถี่ต๋ามธรรม บัดนี้เจ้าหอคำยศใหญ่ แก้ได้บ่ได้สันใด จุ่งรีบไขกล่าวอู้ หื้อเฮาฮู้ต๋ามมี เจ้าปุรีธิราชก็โอกาสไขกำ ว่าจุมปัญหานั้นใส่ เฮาแก้บ่ได้บทใด สุดวิสัยลำมอก กึ๊ดบ่ออกตั๋วตันพญา จึงหื้อปัณฑิตานักปราชญ์ผู้ฉลาดจบทอง จ้วยตริป่องสันส่อง ก็บ่หันจ้องแนวใหญ่ เจ้าเมืองใจ๋จุผู้ ก็บ่อาจฮู้ปัญหา บัดนี้นา ลูกข้าอันเป๋นเขยหล้าคนเดียว มาจาเหลียวกล่าวจี๊ว่าฮู้แจ้งถี่ปัญหา จักอาสากล่าวแก้หื้อแจ้งแน่ต๋ามมี จุ่งไขว่าตี้ถามผ่อต๋ามบาทข้อปัญหา บัดนี้แด่เต๊อะนา ตี้นั้นเตวดาต๋นวิเศษมาจากเขตเมืองสวรรค์ ก็ไขปันถามเล่าเซิ่งหน่อพระเจ้าบุญผายว่า ดูราต๋นคำจายน้อยนาฏ ผู้ฉลาดมีผญา จุ่งข้าต้านจุ่งจากล่าวแก้หื้อแจ้งแน่ต๋ามกอง เอกัณณามะกิง มีนึ่งหาสองบ่ได้ กึ๊กหากได้อันใด จุ่งจะไขกล่าวจี๊หื้อแจ้งถี่บัดเดี่ยว เจ้าต๋าเขียวยอดซอยก็ตอบถอยกำไป ว่าเฮาจักไขกล่าวแก้หื้อแจ้งแน่ต๋ามกอง นึ่งบ่มีนึ่งหาสองบ่ได้ ขอเตปะไทยฟังดู คือสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ย่อมเกิดมา ในโลกดับตุ๊กข์โศกภัยมารแห่งสัตว์สงสารโลกใต้อันฮ้อนเดือดไหม้เป๋นเปลว ย่อมเกิดมาองค์เดียว แต่ไส้บ่ห่อนเกิดมาพร้อมไขว้สองต๋นแลนา สัพเพสัตตา อาหารัตติกา แถมนัยยะนึ่งเล่า คนหนุ่มเฒ่าหญิงจาย สัตว์ตังหลายมวลหมู่ อันค้างอยู่สงสาร มีอาหารเลี้ยงไส้ จึงอยู่ได้ไปนาน กั๋นอาหารเสี้ยงขอด ย่อมมวยมอดบ่เหลือหลอแลนา เอวังวุตเต เตวดาต๋นวิเศษมาจากเขตเมืองคน กั๋นหน่อตัสสะปนต๋นองอาจ กล่าวเสียงขาดสุด ป๋าย มีใจ๋ผายจมจื้น ปีติตื่นโสมนัสสา ตังเตวดาบุญใหญ่ พ่องอยู่ป่าไม้ไพรสน พ่องอยู่บนอากาศ พ่องฮักษาผาสาทหอใจ๋ ต่างก็มีใจ๋จื้นเย้า สาธุเซ้าเนืองนัน แล้วก็ปากั๋นพร้อมไขว่ ผายดอกไม้บุปผา ตกลงมามากเต้า เปื้อปู๋จากุณเจ้าหน่อมุนี ก็มีหั้นแลนา ตาทะนันตะหลัง ถัดนั้นไปแถมเล่า เตวดาเจ้าบุญนา ก็ถามปัญหาติดต่อว่า ดูรา หน่อจายลามเตวนามากิ่ง มีสองหาสามบ่ได้ ต้านกล่าวไว้เมินมา คืออันใดจ๊า จุ่งแก้หื้อแจ้งแน่ต๋ามมี หน่อมุนีหน่อน้อย ก็ตอบถ้อยกำงาม ว่ามีสองหาสามบ่ได้ จุ่งจื้อไว้ในใจ๋ คือพระอาทิตย์ใสส่องแจ้งไขว้จุแห่งยามวัน กับพระจันทร์อยู่ฟ้าส่องโลกลาจุมปู คนเล็งดูผ่อคอยใจ๋จื้นจ้อยเจยบาน แถมประก๋านนึ่งนั้นต้านบอกไว้เป๋นหมายว่า นามันจะรูปัญจะ เปื้อหื้อญิงจายหนุ่มเฒ่า ฮู้จักตั๋วเก่าดีงาม สองบ่มีสามมาแทง คือนามกับรูปแห่งคนเฮา และนาเตวดาเจ้าฟังแล้วว่าแม่นดังเจ้าหน่อแก้วไขจา ก็ผายบุปผาดอกไม้ตกมาใส่สะสน จุมหมู่คนน้อยใหญ่อันอยู่ไก๋เล็งหัน ต่างปากั๋นจื้นสู่สาธุอยู่เนืองนั้นก็มีหั้นแลนา ตาทะนันตะรัง ถัดนั้นไปแถมเล่า เตวดาเจ้าบุญมี ก็มาไขวาทีถามต่อว่า ดูราเจ้าหน่อบุญนาม ต้านจุ่งจ๋ากล่าวจี้ตินินามะกิ่ง สามบ่มีสี่โตยมา คืออันใดจ๊า จุ่งแก้หื้อแจ้งแน่เร็วปัน หน่อขุนทันบุญใหญ่คะนิงไขว้บัดเดี่ยว ก็จะเหลียวกล่าวจี้ว่าสามบ่มีสี่โตยมา คือรัตนาผาเสริฐแก้วกุณเลิศสามประก๋าน คือพระจินมารปิ่นเกล้า พระพุทธเจ้ายอดสัพพัญญู ต๋นเป๋นครูสอนโลกดับตุ๊กข์โศกหมองขี พระธรรมมีกุณใหญ่เป๋นตางไต่สอนใจ๋ พระสงฆ์ศีลใสผ่องแผ้วปฏิบัติดีแล้วต๋ามธรรม จักจุ่งนำบอกเล่าหื้อคนหนุ่มเฒ่าญิงจาย ได้ผันผายไปรอดเวียงแก้วยอดเนรปาน ติสโสเวทนา แถมประก๋านนึ่งใส่ หื้อฮู้ไขว้ความในปัญหา ใค่กล่าวจี้สามบ่มีสี่โตยมา คือสามเวทนาเกิดต้องในแห่งห้องหอระไทย สุขเวทนาใค่เป๋นเก๊า ทุกขเวทนาเล่าเป๋นสอง อสุขมสุขเวทนาปองติดต่อเป๋นสามข้อเวทนาแลนา ตังสุตวาเตวดาฟังแล้ว ผ่องแผ้วโสมนัสสา ก็มาผายบุปผา ดอกไม้ตกลงไขว้โรงกั๋น ก็มีหั้นแลนา ตะทะนันตะรัง ถัดนั้นไปแถมเล่า เตวดาเจ้าเมืองสวรรค์ก็เร็วปันถามต่อว่า ดูราเจ้าหน่อบุญนา ผู้มีผญาอาจกล้า จัตตารินามะกิง สี่ บ่มีห้า เตียมต๋น จุ่งไขปันกล่าวจี หื้อแจ้งถี่ถัดมาบัดเดี่ยว เจ้าต๋าเขียวบุญกว้างก็กล่าวอ้างไขปัน ว่าข้าแด่เตวดาอยู่ฟ้า สี่ บ่มีห้า เตียมตัน ต้านไขปันกล่าวจี้ คือปริสุทธิศีลสี่ ดีหลี ศีลเจียงจี้เจ้า เจ้ามีมากเต้าปานใด สังรอมไปถ้วนถี่ ก็อยู่ในศีลตังสี่เจียงคาน แถมประก๋านนึ่ง จุ่งหื้อใฝ่ใค่จะใจ๋จ๋ำ คืออริยสัจธรรมตังสี่ อันพระกล่าวจี้ปันหมาย เปื้อหื้อยิ่งใจ๋ จุผู้ได้พร่ำฮู้คะนิงใน กั๋นปฏิบัติไปสุดยอด จึงจักได้รอดเนรปานแลนา เอวังวุตเต กั๋นหน่อปุทธาต๋นองอาจ กล่าวเสียงขาดกำจ๋า เตวดาบุญกว้างอยู่เสพสร้างโขงสวรรค์ ก็เร็วปันบอกเล่าว่าแม่นดังกำเจ้าดีหลี แล้วผายดวงดีดอกไม้ลงมา ตี้ใก้นำนา ก็มีหั้นแลนา ตะทะนันตะรัง ถัดนั้นไปแถมเล่า เตวดาเจ้าบุญนา ก็มาถามปัญหา ติดต่อหลายบาท ว่าหลายบทบาทข้อความใน ลำดับไปบ่น้อย เถิงบทซ้อยสุดปาย ขอต้านตังหลายจุผู้อันผู้อยู่พร้อม อยู่ฟังธรรม จุ่งดาจ๋ำจื้อไว้ อย่าหื้อได้หายหน ยามมีคนใค่ฮู้ มากล่าวอู้จะถาม ด้วยกำงามถ้วนถี่ ก็จักได้จี้จ๋ำไข หื้อเขาหันใสถี่แจ้ง สุดเสี้ยงแห่งสังกาแลนา ปัญจะนามะกิง มีห้า หาหกบ่ได้ มีอยู่พร้อมไขว้ในต๋นแห่งจุคนจุผู้ กั๋นต้านฮู้หันใส จุ่งจักไขกล่าวแก้ หื้อแจ้งแน่บัดเดี่ยว เจ้าก็เร็วบ่จ๊าว่า ปัจจุปาทานขันธา คือว่าขันธ์ห้าประก๋าน ยังอุปาทานหน่องไว้ ปาหื้อได้มาวน บ่อาจนำต๋นไปรอด เวียงแก้วยอดเนรปานแลนา ชะนามะกิง มีหก หาเจ็ดบ่ได้ มีพร้อมไขว้ยิ่งใจ๋ ก็คนตังหลายจุผู้ หากมีอยู่ในต๋น ต้านเป๋นคนองอาจจบฉลาดผญา จุ่งรีบจ๋ากล่าวแก่ ว่าได้แก่อันใด บอกมาไวด่วนสัน อย่ากึ๊ดถี่สั้นเมินนาน หน่อโพธิญาณยอดสร้อย ก็ตอบถ้อยกำไปว่า ชา อัจฉติกานิ อายตนานิ คืออายตนะภายในหกสิ่ง มีพร้อมยิ่งในต๋น มีพร้อมยิ่งในต๋นแห่งจุคนจุผู้ อันมีอยู่เตียวดินแลนา สัตตะ ตัตตะนามะกิง มีแต่เจ็ดกดแขวด บ่มีแปดตวยมา อันใดจาหากฮู้ จุ่งกล่าวอู้มาปาน หน่อขุนทันนากล่าวแก่ว่าแม่นโพชฌังคะเจ็ดแต๊ดีหลี คือสติมีเป๋นเก๊า ตราบต่อเต้าอุเบกขาจะแลนา อัฏฐานามะกิง มีแปด บ่มีเก้า ต้านบอกเล่าไขปัน ว่าเป๋นตางผายผันเตียวไต่ หื้อป๊นโศกไหม้เคืองกา คืออันใดจาจุ่งจี๊หื้อแจ้งถี่ต๋ามมี หน่อมุนียอดสร้อย ก็ตอบถ้อยต๋ามรายว่า อัฏฐังคิโก มัคโค คือมัคคะหมายกดแขวด มีองค์แปดประก๋าน เป๋นตางเจียงขานเลิศแล้ว ปาไปรอดเวียงแก้วเหลียวปันแลนา นวะนามะกิง มีเก้า 90 บ่ได้หากกล่าวไว้เมินมา มีเก้า บ่มี 10 อันใดกล่าวเมินนา อันใดจาจุ่งจี๊หื้อแจ้งถี่บัดเดี่ยว เจ้าต๋าเขียวหนุ่มเนา หน่อพระเจ้าบุญนา ก็ใค่จะโอกาสว่า สัตตาวาสา คือสัตตาวาสเก้าประก๋าน อันเป๋นสถานตี้อยู่แห่งจุมหมู่สัตตา แต่มนุษย์สาเป๋นเก๊า ตราบต่อเต้ามหาพรหมแลนา ทัสสะนามะกิง มี 10 หา 11 บ่ได้ ต้านบอกไว้เป๋นตรา อันใดจาจุ่งกล่าว หื้อฮู้ข่าวต๋ามธรรม เจ้าบุญนำน้อยหน่อ จึงตานต่อไขขาน ว่าทัสสะพลญาณานิ คือทัสสะพลญาณผาเสริฐมาบังเกิดจอมกั๋น เป๋นพระอรหันต์เลิศแล้ว ได้รอดเวียงแก้วเนรปานแลนา เอวังวุตเต กั๋นหน่อคุณธรรมต๋นองอาจ กล่าวเสียงขาดสุดปาย เตวดา ก็มาผายดอกไม้ตกลงใส่ สะสนจุมรีปนหนุ่มเฒ่า นักปราชญ์เจ้าอาจ๋ารย์ตังเต้าผู้บาน ยศใหญ่หายหม่นไหม้หมองขี ปีติมีจื้นยาว สาธุเซ้าเนืองนาน ต่างปากั๋นขาบไหว้ยังเจ้าหน่อไทยบุญมี ไขว่าตี้ต่อถอย ยอกุณเจ้านาฏน้อยนานา ส่วนเตวดาต๋นวิเศษ มาจากเขตเมืองสวรรค์กั๋นหนอ ขุนทันต๋นองอาจกล่าวเสียงขาดซึ่งปัญหา ก็ไขว่าจะลืมเล่า ยอกุณเจ้าบุญมี แล้วลาหนีคืนสู่ยังตี้อยู่เมืองบน ก็มีวันนั้นแหละนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณแปะคำผูกถ้วน 11 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแปะคำ ลำดับลำดาเถิงผูก 11 ปริเฉทจบลงไปเนาะ ค้างแหม 12 13 14 15 แหมสี่ผูกก็จะจบ ซึ่งในต๋อนนี้หรือว่าในผูกตี้ 11 นี้ ก็เป๋นต๋อนตี้โพธิสัตว์เจ้าแปะคำ หลังจากตี้ป้อพญาได้ขอได้เปิ้งแล้วกำนี้ แล้วก็หลังจากตี้รังเกียจเดียดฉัน หาตางก๋ำจัดเปิ้น สุดท้ายโดยบรมโพธิสมภารปุญญาปารมี แล้วก็ขอเปิ้ง ซึ่งโพธิสัตว์เจ้าก็ฮับ ต๋อนนี้เปิ้นได้มาแก้ปริศนาปัญหาตี้เปิ้นถาม ตี้เตวบุตรเตวดา องค์อมรินทร์พระอินทร์เจ้าฟ้าใจ๊ลงมาถาม ถามพญาเจ้าเมืองปู้นนะ แล้วก็ถ้าหากว่าตอบบ่ได้ หื้อไปเซาะคนมาตอบแตนได้ คืออนุญาตหื้อหาใผก็ได้มาตอบแตน แต่ถ้าหาบ่ได้ ตอบบ่ได้ ก็บ้านเมืองก็จะต้องอันตรธาน มีอันล่มจ๋มลง กำนี้ก็ตุ๊กมาเถิงตั๋วละ เมื่อก่อนนี้ เขวิบากเปิ้นเนี่ย อย่างตี้ได้บอกไปแต่ต้น ให้ทุกข์แก่ท่าน ทุกข์นั้นก็ย้อนกลับมาเถิงตั๋ว เซาะหาใผในบ้านในเมืองก็บ่มีใผฮับอาสาสักคน สุดท้ายก็บ่ป๊นโพธิสัตว์เจ้า แต่ว่าโพธิสัตว์เจ้าถ้าเป๋นภาษาคนๆ เฮาก็เล่นตั๋วเหียน้อย แต่แต๊ก็จิตอินดูอยากจะจ้วยนะ แต่ว่าถ้าจะไปซื่อๆ โวยๆ ก็ดูกะไรได้ทีอะ ก็เลย จะหื้อเฮาไปนี่บ่ยาก ฮับ แต่ว่าขอหื้อปรับถนนหนตางหื้อโล่งเตียนสะอาดสะอ้าน ประดับด้วยจ้อน้อยตุงไจราชวัตรสัตว์ธงเน่อ ปู้นน่ะ จากราชวังปู้นน่ะ จากปราสาทราชวังมาเถิงตี๋นคันไดบ้านเฮานี้ แล้วก็เถิงวันตี้จะหื้อเฮาไปน่ะ จะต้องห้างจ๊างห้างม้าราชวัตรกัดแก้วมาฮับเอา เฮาเถิงจะไป ถ้าบ่อั้นเฮาบ่ฮับ เฮาบ่ไป ตกต๋านี้แล้วจ๋ำเป๋น เปิ้นใค่ได้หยังก็จ๋ำเป๋นละ เปื้อถ้าบ่อั้นตั๋วเก่าก็จะต้องชีวิตก็หาไม่ ซึ่งในต๋อนนี้ก็ได้มาฮับเอา เจิญเอายังโพธิสัตว์เจ้าเข้าสู่ปราสาทราชวังละ เถิงเวลาเตวดาเจ้าก็ลงมา แล้วก็มาทดสอบ มาถาม ตอบ ท่านจะตอบเอง หรือจะหื้อใผตอบจ๊า ป้อพญาก็บอกว่า โอ้ เฮานี้ตันผญาปัญญาตอบบ่ได้ แล้วก็ในบ้านในเมืองเฮานี้ก็บ่มีใผนอกเสียจากลูกเขยหล้าเฮาเต้าอั้นน่ะ ตี้จะเป๋นผู้มาตอบแตนเฮา เตวดาก็ถาม แน่ใจ๋กา แน่ใจ๋ จากนั้นก็เริ่มถามปัญหากั๋นไป หนึ่งบ่มีสอง สองบ่มีสาม สามบ่มีสี่ สี่บ่มีห้า ห้าบ่มีหก หกบ่มีเจ็ด เจ็ดบ่มีแปด แปดบ่มีเก้า เก้าบ่มี 10 10 บ่มี 11 แล้วเปิ้นก็ตอบ ตอบไปเป๋นข้อ เป๋นข้อ เป๋นข้อ เดี๋ยววันต่อไปตุ๊ลุงจะมาอธิบายแหมกำ เพราะว่าเวลามันจะหมดละ ตั้งแต่หนึ่งบ่มีสองคือหยัง สองบ่มีสามคือหยังนี่นะ ก็ค่อยติดต๋ามฟังกั๋นไปเนาะ ก็ขอบคุณทุกท่านตี้ติดต๋ามธรรมเตสนา ถึงแม้จะเป๋นธรรมปื๊นเมือง ประก๋านแรกก็คือ อนุรักษ์ฮักษาภาษาถิ่น ภาษากำเมืองเฮาไว้ เมื่อก่อนนั้น คนเฒ่าคนแก่ เจ้นป้อเจ้นแม่เฮาเปิ้นจะฟังกระทำจะเอี้ย ธรรมปาฐกถา ธรรมอธิบายต่างๆ มันปอมีเตื้อ หรือมีมันก็ยังเหมือนบ่าเดี่ยว เพราะนั้นเฮาก็ฮักษาไว้ ถ้าเฮาบ่ฮักษามันก็จะหายไปละ จะมีกระทำบรรยายพระธรรมเตสนากำสอนของพระพุทธเจ้า ญาติโยมตังหลายจะเป๋นรูปแบบใดก็คือหลักธรรมกำสอน บ่ว่าจะเป๋นปาฐกถาธรรม บ่ว่าจะเป๋นธรรมปื๊นเมือง ธรรมไทย ธรรมบรรยาย ธรรมหยังก็ล้วนแล้วแต่เป๋นสัจธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า และโดยเฉพาะธรรมปื๊นเมือง ก็มีครูบาอาจ๋ารย์อยู่หลายรูปหลายองค์อยู่ ตี้จ้วยกั๋นสืบสานอนุรักษ์ไว้ เมื่อก่อนวันพระวันศีลญาติโยมอี่ป้ออี่แม่ก็จะมานั่งฟังกั๋น ฟังแล้วเปิ้นก็ส่วนมากเปิ้นจะฟังเป๋นเรื่อง จ๋ำได้กับเจ้านั่นเจ้านี้ แต่ในธรรมเปิ้นก็จะแฝงไปด้วยแก่นธรรมอยู่ในหั้น ถ้าเฮาจ่างเซาะไซ้เอาออกมาเนาะ ก็เดี๋ยววันต่อไปตุ๊ลุงก็จะได้มาสรุปแหมกำ เอาปัญหาตี้เปิ้นถามวันนี้มาอู้มาจ๋าหื้อต้านตังหลายแหมกำเนาะ ก็วันนี้ขอบคุณกับทุกท่านเนาะ ก่อนตี้จะได้อู้ได้จ๋า ก็ตั๊กตายปี้น้องญาติโยมศรัทธาตี้เข้ามาเป๋นก๋ำลังใจ๋กั๋นวันนี้ โดยเฉพาะตางหน้าจอเฟซบุ๊กไลฟ์ก็มีหลายท่านหลายคนเนาะ เจริญปอนเนาะโยมสุปราณี รูมา เจริญปอนโยมเพชร เจริญปอนคุณโยมทองคำ ทิวงศ์คำ โยมเปียญชลี คำกิติ โยมลักษณะ เกตดี เดี๋ยวก่อนกะ ฟังตะแล่ตะแล่ตะกะ ตุ๊ลุงก่ำลังตั๊กตายไปอยู่ รอกำเดียว คุณโยมแม่ทิมธิดาปัน ต้านเจ้า น นนทะเมธี สาธุ กราบถวายก๋านต้อนฮับเน่อ อะหยังก็เจ้าอยู่ตางหน้าก็ยังลืมไปละ มันเมินจะได้แวะเข้ามาหากั๋น อันกราบถวายก๋านต้อนฮับตวย แม่สมศรี พรหมเมือง โยมปี้หมอมัทนา อำพันธ์ โยมสุวรรณ อินใหญ่ โยมสุพิน วิริยา อะลอ วันนี้มาเจ๊ายังบ่ได้เปิดหน้าไมค์ตลอดตะแล่ตลอดตะแล่เนี่ย โอ้ รายงานตั๋วหนองไหว ไหวไปไหวมาแต๊เนาะ เอา เปิ้นยังเปิดหน้าไมค์ ถ้าเอาว่าใด เจ้า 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 ถามข้อละปัน ถามมาหยัง เอ้า ได้หมดอะ 12 ก็ได้ 13 ก็ได้ 14 ก็ได้ ได้ตึงวันอะ ตานวันไหนก็ได้ ทำดีเน่อ ต้องรอมัน เฮายังกิ๋นตึงวัน เออ แน่ใจ๋ใด เออ ก็เฮากิ๋นข้าวมาได้ เฮาก็กิ๋นได้โล เออ แล้วตั๋วยังกิ๋นตึงวัน ไปตานเปิ้นก็ 12 เปง ต๋ายตึงปี๋ตึงจ้าติได้กิ๋นก็ 12 เปงต้า เออ เอา โอเค ต๋ามนี้ สาธุ เออ สาธุ เนี่ย ตุ๊ลุงตอบแบบเป๊ะอี้แหละ มันต้องอัน ตานขันข้าว ตานเมื่อใดก็ได้ อันนั้นมันเป๋นฮีตมาก่อน ฮีตจารีต เปิ้นว่า 12 เปง ถือเปิ้นมาวันนั้น แต่ความจริงตานเมื่อใดก็ได้เนาะ ญาติโยมตังหลาย โอ้ ก็จะไปรอ 12 เปง มันก็ผอมก็ย่องแก่แย่งกั๋นเนาะ กิ๋นวันเดียว เออ ว่าแต่ว่าดี ตานวันไหนก็ได้ จิตเจตนาเฮาส่งไป จะตานวันใดนึกเถิงป้อเถิงแม่เฮา มีความพร้อมเมื่อใดเฮาก็ตานไป อันนี้ฝากไว้ นี่ปี้น้องหนองไหวเนาะ ไหวไปไหวมาจน อู้แต่พ่องเล่นพ่องจะเนี่ยเนาะ อ้าว ใผจะอู้จะเอยหยังกับตุ๊ลุงเข้ามา 0817836540 วันนี้ก็หื้อเตสน์ธรรมหื้อฟังจ๋น เปิ้นฮ้องว่าทดเวลา เมื่อก่อนบ่ลำได้ 2-3 วันก่อนก็บ่ได้มาปะกั๋น ใผจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 540 ดักปิ้งวีนบอย มีแก่ปี้น้องหนองใหวคนเดียว หมู่นั้นหายแซบ มีสักคน มีใผฟังตุ๊ลุงสักคน เออ เอ้ย เนาะ ดักปิ้งวีนบอย นี่คือสาเหตุนึ่งตี้บ่เตียดอะ มันตึงมีใผฟัง มีแก่ตางเฟซบุ๊ก แหมหน้อยนี่ อันจะบอกหื้อเปิ้นละ บ่ต้องไปตางอันวิทยุเนาะ ฟังกั๋นตางเฟซเอาก็เอาละ มีไหมเอ่ย อ้าว เสือใต้ว่าใด เจ้า ฟังอยู่เจ้า เดี๋ยวนึกว่ามีใผฟังเลย ฟัง สาธุ อนุโมทนาเน่อ วันนั้นได้กี่ขั้นตอนก่อ ได้กิ๋นก่อเจ้า เออ ได้กิ๋นขนมเส้นกับข้าวเหนียวเปียก เออ ดีละ นึกว่าบ่ได้กิ๋น ข้าวลาบบ่กิ๋น หืม บ่ได้กิ๋นก็มันหมด เออ เดี๋ยวก็ซื้อมาลาบคนเดียว กาดงัวปะเลอะ อ่ะ สาธุเนาะแม่เน่อ สาธุ อนุโมทนา เจ้า อ้าว เจริญปอน เจริญพรเจ้า จะไปใจ๊กำ เออ อันกะเจริญพรเจ้าอะ เออ ลืมไป ลืมไป ปิ้นสับไปหมด ขอสุมาเต๊อะ เอาว่าใด ฟังแป้คำม่วนดีเจ้า เออ นะ มันจะคล้ายๆ กับมันนะ ก็รจนาเจ้าเงาะนะเนาะ เออ มันก็คล้ายๆ กั๋นนะ คล้ายๆ กั๋นนะเนาะ เออ แล้วแต่จะ เปิ้นจะเจ้าเมืองอะเนาะ เออ สมัยก่อนนั้นนะ โอ้ เฮาไปอยู่แทบบ่ได้สมัยก่อนนะ ดู เขาโดนตัดคอโวยกับไปอยู่สมัยก่อนน่ะ อ้าว สาธุ อนุโมทนาเน่อ เจ้า เออ สาธุ ขอบคุณหลายๆ ยังมีหลายสายอยู่ วันตี้ 3 เน่อ 3 กันยา เจิญจวนทุกท่าน ร่วมโมทนาบุญ อายุวัฒนมงคลต้านพระครูวิสารจริยคุณ วัดแม่แก้ดน้อยเน่อ เจิญไปฮ่วมกั๋น แล้วก็งานของต้านครูบาวัดกู่เต้า ต้านพระครูจันตะรัง อันนี้ว่า ต้านพระครูจันตะรังสี ครูบาวัดกู่เต้า ทำบุญอายุ ตุ๊ลุงบ่ได้ลงในรายก๋านสักกำเนี่ย ลงมาจากวันตี้ 4 แล้ววันตี้ 5 เนี่ย ตี้วัดกู่เต้า ก็ไปร่วมโมทนาบุญตวยเปิ้นเน่อ แล้วก็บ้านใหม่ของป้อสมาน ยาวิชัย หรืออะหยังก็เมืองแกนพัฒนานะ ตี้เปิ้นจะเข้ามาตลอดนะ เปิ้นจะขึ้นบ้านใหม่เปิ้น ใผฮู้จักมักคุ้นก็ไปร่วมเป๋นสิริมงคลบ้านใหม่กับเปิ้นเน่อ เปิ้นนิมนต์ตุ๊ลุงไปตวยนะ ถ้าได้ออกวัดก็ประมาณสัก 7 โมงเนาะ แถวปู๊นก็ 9 โมง จากนี้ไปแม่แตง ปะโถ ไก๋นะแกนะ ป้ออันสมานว่าเตรียมหื้อตุ๊ลุงฮะ 10,000 นี่เหรอ กั๋น อันตึงก้ารถก้ารางก้าหยังนะ 10,000 นี่เหรอ 10,000 ข้าวสารนะ เอามีไหมเอ่ย ใครจะอู้กับตุ๊ลุงแถม ถ้ามีก็โทรเข้ามาเน่อ ถ้าบ่มีก็เดี๋ยวจะได้เลิกได้ลากั๋น เจริญปอนเน่อ นางสาวเหรียญทองจันที ก่ำลังเข้ามาตางหน้าจอเฟซบุ๊ก แม่อุ๊ยน้องแฮกเกอร์ วันนั้นมาก่อนเนี่ย แม่อุ๊ยน้อง แม่น้องแฮกเกอร์หันตี้วังพญานาคนี่ก็มาบ่ฮู้ ถ้าเป๋นเฟซตาง เป๋นตางนี้ตางหน้าจอ วันทำบุญอายุวัฒนมงคลนะ ขอขอบคุณแถมกำเน่อ ตี้มากั๋นวันนั้นนะ เนี่ยมาด้วยใจจริงใจถึง ทุกครั้งก่อนๆ นั้นมันจะมีบัตร มีหยังไปบอก แต่นี่มีบัตรมีสักอย่าง วัดใจ๋ เหรอ วัดใจ๋ ใผเกยมาตี้เปิ้นมาเปิ้นจะฮู้ตลอด ขอบคุณแต๊ๆ บ่ว่าจะจากลำปาง บ่ว่าจะจากอันตางดอยสะเก็ด สันก๋ำแปง สันทรายเนาะ แล้วก็ตางใต้นี่ก็หางดง สันป่าตองก็มีอยู่ มาด้วย เปิ้นฮ้องหยังก็ FC แฟนพันธุ์แท้ๆ นะ แฟนพันธุ์แท้ ป้อสมานก็อยู่ปู๊น ขี่รถเครื่องดั้นด้นจากไอ้เจ้าแลแม่แตงปู๊น มา หลงตางแหมอีกอะ หลงตางกลับคืนได้ แต่หลงใจ๋นี่กลับบ่ได้อะ ขอบคุณทุกท่านตวยตี้ได้มาร่วมโมทนาบุญ สืบจะต๋าตวยกั๋น หื้ออายุมั่นขวัญยืนต่อไปตวยกั๋นแหม แรงจิตแรงใจ๋ตี้ญาติโยมศรัทธาเฮาได้มีไว้เนาะ อ้าว ใผจะอู้ตวยมีแหมก็สักสายสองสาย ปี้น้องศรัทธาตังคลื่น 96 96 เฮานี่หนาแน่น ตะแล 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 บ่ฮู้บ่ได้อ่านเตื้อ ลายเลยนะ ก่ำลังผ่อตังหน้าปี้ เออ คลื่น 96 นี่หนาแน่น บ่ได้มาก็ฝากแบ่งกั๋นมา ขอบคุณหลายๆ เจริญปอน เออ จากตางใด เออ ปี้น้องสันทราย ฟัง แต่บ่ฮู้ว่าฟังบ่ฟังก็สละเวลากริ๊งเข้ามาแหมเนาะ มันจะได้ม่วนไง เปิ้นถึงฮ้าง เปิ้นฮ้างเวลาไว้ล่ะ เออ อันมันก็เลยบ่ฮู้ดักปิ้ง ใผฟัง ฮู้ฟังก็บ่ฮู้ สันทรายนี่บ้านหยัง อยู่แม่ย้อยเจ้า เออ แม่ย้อยน่ะ แม่ย้อยแล้วก็ย้อยหน่อยเนาะ ตะก่อนเนาะ แต่แสดงว่า โอ้ มาช่วงนี้ซ้ำมาง่ายแล้วตะก่อนกะ เป๋นหยังว่าแต้มเด้อ ว่างก็มา ว่างก็มา วันเกิดท่านนั้นวัดมันกู่เต้านี่เจ้าจ๋ำได้ไปเดือนตุลาเจ้า ตี้ 4 ตุลา ก็นั่นน่ะ เจ้า ตุลาเนาะ บ่ได้ เออ บ่ได้อ่าน ผ่อมันบ่ได้ลงได้ เดี๋ยวจะไปเซาะใบนิมนต์มีนอกปู้น ก็เลยบ่ได้อ่านผ่อ จ๋ำก็ของตุ๊ลุ จ๋ำก็ของครูบาเนาะ ของวังสีคำนี่บ่จ๋ำเนาะ ได้ยินเขาว่า โอ้ อันวันเกิดท่านปี๋นี้ม่วน เปิ้นแจกของได้ อ๋อ โต้ แจกตู้เย็น ทีวี แจกหมด วัดใจ๋แล้วก็บ่บอกเนาะ ใผมาก็แจกหมดอะ ปี๋หน้านี่จะแจกรถเบนซ์น่ะ มาเน่อ สาธุ สาธุ อนุโมทนา เออ เออ อี้ก็ขอบคุณตวยจากสันทราย เฮาจะได้ฮู้ว่า อ๋อ สันทรายเปิ้นก็ฟัง แม่ย้อยก็ฟัง สันขยอมก็ฟัง ป่าเมือด ป่าแมดนี่ฟังกั๋นหมด อย่าม่วน อันเปิ้นฟังแล้วบ่ได้โทร เฮาก็เลยบ่ฮู้ โทรเข้ามาร่วมกั๋นสักกำ สละเวลาแหมหน่อยนะ เป๋นก๋ำลังจ้วย เอาละ พร่ำพรรณนาไป เวลาหมดลง หมดเวลา เวลาหมดแล้ว นำรายการจากไปก่อนเนาะ อู้จ๋าภาษาคนวัดเน่อ แซวกั๋นไป อู้จ๋าเล่นกั๋นไปพ่อง หยอกกั๋นไปพ่องเน่อ ไปถือไปตือ ตุ๊ลุงตึงชอบเยียะ หยอกล้อเล่นไป ก็เปื้อความสนุกสนาน บ่หื้อได้เศร้าเหงาหงอย วันนี้ก็ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่เย็นเป๋นสุข เหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง